లీగల్ గా ఎలా చేయరు గవర్నమెంట్ డాక్టర్స్ వాళ్ళకి తెలియదు ప్రైవేట్ డాక్టర్స్ ఎలా చేస్తారు మీరు అన్నట్టు టీమ్ ఆఫ్ డాక్టర్స్ ఎలా చేశాము ఎగ్జిక్యూటివ్ మ్యాజిస్ట్రేట్ ఇస్ డూయింగ్ ఇంట్రెస్ట్ వీడియో తీస్తున్నాం సో ప్లీజ్ కీప్ కాన్ఫిడెన్స్ అన్ అస్ మీరు యువర్ లాట్ ఆఫ్ ఎక్స్పీరియన్స్ ఇలాంటి బోర్డు చూస్తుంటారు వీఆర్ రిక్వెస్టింగ్ జస్ట్ ప్లీజ్ కోఆపరేట్ టు పోలీస్ సెటిల్లీ విల్ గో విత్ ది ఫ్యాక్ట్స్ ఏమండి there is no doubt దాంట్లో మాకేమి పోలీస్ వీఆర్ సిన్స్ లాంగ్ టైం సర్వింగ్ ఆల్ ఆఫ్ పోలీసులు సిన్సియర్ గా చేస్తే 2 మీకు తెలుసు అదే ఆ వాడితోనే ప్రాబ్లం అంటే అంతవరకు ఓకే ఏమన్నా పైపించి అది ఒక్కటే బాగా థ్యాంక్ యూ